안녕하세요. 39주차에 병원 방문해 주셨는데요. 바로 보시면 6시간 전 이슬 비추시고 30분 간격 통증이 생기셨고 수축이 구축적이세요. 그래서 해석하면 입원식 간호에 중점을 두고 간호 활동을 할 건데요. 일단 산모님은 분만 1기 계대기에 해당이 되세요. 그래서 입원식 간호를 어떻게 해야 될 거냐면 이제 회원부 면도를 하시고 이제 관장도 하셔야 돼요. 이거를 왜 하냐면 이제 회원부 감염이 되실 수 있어가지고 이거 방지하고, 그리고 변을 비우셔야 태아가 만출될 때 태아 만출할 때 편하세요, 산모님이. 그리고 태반으로 인한 사고도 예방하실 수 있습니다. 그리고 다음으로 자궁 수축과 태아 신음을 확인할 건데요. 그래서 산모님이 하셔야 될 일은 2시간마다 소변을 봐주시고, 그리고 되도록 금식을 하셔야 되시겠어요. 그리고 아이를 낳으실 때 권장드리는 호흡법은 라마즈 호흡법이고, 그리고 깊고 천천히 들이쉬는 거를 1분에 10회 정도, 그러니까 한 번에 6초 정도의 호흡법으로 구하시면 되시겠습니다. 그러면 아이 낳으시고 화이팅 하세요. 네. 감사합니다.